길에서 부르는 노래라는 뜻의 길군악은 길로자 부를요자 노요곡이라고도 하는구나. 오늘도 하심심하니 길군악이나 허여를 보자. 어이없다 이년아 말 들어를 봐라. 어허 이년아. 그래서 이 부분은 생략해서 노래를 안한다고 하네. 호호. 불로초로 술을 빚어 만년 배에 가득 부어 피나이다 남산술을. 이렇게 시조시로 시작하는 권주가에 이어 매화야 옛 등걸에 봄철이 돌아를 온다. 옛 피었던 가지마다 피엄즉도 하다마는 춘설이 난문분하여 필지 말지 하다마는. 매화야 옛 등걸에 하. 이렇게 부르면 평시조가 되는기도 한구나. 아무튼 시비가사 중 가장 빠르게 부르는 매화가 이제 마지막을 장식하는구나. 치유하자. 치유하자. 하하하하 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 나를 알고 하하하하 하느님 한글자막 by 한효정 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 한글자막 by 한효정